오빠야, 내가 진짜 좋아하는 사람이 생겨서 혼자 끙끙 앓다가 죽어버릴 것만 같아서 얘기를 한다. 눈앞에 아른아른거리는 잘생긴 얼굴 자꾸 귀에 맴도는 그의 촉촉한 목소리에 도대체 누구가 이렇게 나를 뜯더니 너는 어떻게 생겼는지 무슨 일을 하는지 나는 너무나 자, 율동 나갑니다. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 너를 좋아하고 우리 서로 좋아하는 그 누구도 말해요. 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 그 누구도 말해요. 말을 하면 멀어질까 너무 두려워. 너를 잃기가 나는 너무 무서워. 말을 하면 멀어질까 너무 두려워. 너를 잃기가 나는 너무 무서워. yeah. 덧없이 마음이 터지고 두근대는 마음에 설레는 날들에 난 헤어나올 수 없어. 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 그 누구는 말해요. 나를 좋아하고 나를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 그 누구는 말해요. 나를 좋아하고 나를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 그 누구도 말해요. 나를 좋아하고 나를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 그 누구도 말해요. 나를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 그 누구도 말해요. 나를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 그 누구도 말해요. 감사합니다.